ได้ไหว้สายังปุญญาปารมีธรรมของพระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ตี้มีสมณะเมตต๋า เปิดเครื่องฮับฟังรายก๋าน อยู่ยังบ้าน ยังวัดยังวา จุ๊ต๋นจุ๊องค์ ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้องศรัทธาตายก ตายิกา จุ๊ผู้นายคน วันนี้เฮามาปะกั๋นวันศุกร์ตี้ 21 พฤศจิกายน 2568 เดือน 3 เหนือ ออก 1 ค่ำวันนี้ แหมบ่เมินก็จะเสี้ยงปี๋ 2568 วันเดือนปี๋ก็หมุนวัดผัดเวียนไปต๋ามทักษาตี้ธรรมชาติตั้งเอาไว้ ก็ดูเหมือนจะโวย บางเตื้อก็ดูเหมือนจะจ๊า ไปต๋ามกาลต๋ามเวลาตี้มันเวียนวัดผัดไป อย่างอี้ ก็ศุกร์ตี้ผ่านมาได้นำเอาพระธรรมเตสนาในเรื่องบัวหอมปันกาบ มาเตสน์เตสนาหื้อต้านตังหลายได้ฟัง วันนี้ก็จะขึ้นผูกตี้ห้า ในเนื้อหาสาระจะเป๋นเจื้อใดนั้นก็ขอเจิญต้านตังหลายได้เมตต๋าฮับฟังต๋ามสมควรแก่เวลาสืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กิตติกาปะนะกุมาโร เอกะโกวะหุ ตัวตาปะสังนะมาติติ สาธะโว ฟังลา ฟังลา โสตุ จันนา มูลศรัทธาตังหลายเหย ตังหนุ่มเฒ่าแก่บ่ว่าแต่คนใด อย่าได้มีใจ๋หยาบยง แตกฟุ้งสูญกั๋น ตั้งใจ๋ฟังธรรมเถิดได้ มือถือดอกไม้ต่างเหนือหัว หื้อกึ๊ดเถิงตั๋วแก่เฒ่า จักลูกเต้าอยู่ จักละลูกเต้าอยู่สักวัน จักเสี้ยงลมดังต๋ายจากจีวิตพรากก๋านยา เหตุนี้นาหนุ่มเฒ่าหลับดึก ลูกเจ๊าก็ลำเปิงหา ตื่นลุกมาแล้วก็ขาบไหว้ กึ๊ดจะใจ๋อย่าได้ลาสา ภาวนาอย่าได้หื้อขาด หมั่นแผ่น้ำหยาดไปหาสัตว์นานา จุค่ำเจ๊าตังแก่เฒ่าและลุงอา ตังปิต๋ามารดาและนาปู่ป้าน้า หื้อเถิงจั๊นฟ้าและนิพพานนั้นเตอ กิตติกากุมาโร ส่วนโพธิสัตว์เจ้าบุญบ่เศร้าเรื่องไหล พายเรือไปรอดหั้นไปเถิงแล้วนั้นด้วยดี ไหว้พระราศีเป๋นเจ้านบก้มเกล้าขาบวันตา แล้วก็เจียรจาถามข่าวยังพระอยู่ดาวจีไพร ว่ายังสุขใจ๋กาเจ้าต้านอยู่เฝ้าภาวนา ฝูงไพญาบ่มาต้อง บ่ได้เดือดร้อนเรื่องไร้กา ต้านแสวงหาลูกไม้ยังก้อยได้ปอฉัน อันจะเลิศ ส่วนว่าเจ้าราศีก็จากกำดีตอบถอย เซิ่งเจ้าหนุ่มน้อยกุมาร เฮาอยู่ดงดานป่าไม้ ก๋านเจ็บเมื่อยไข้บ่ห่อนมา มีอาหารก็ดีมีมาก หัวมันและหัวจ้ากหากดีลำ เฮาก็เอามากิ๋นมาฉันบ่ก้าย หาได้ง่ายเมื่อเซาะหา ฝูงผาลาก็เหลือแหล่ มีตุ๊กแง่ดงไพร สมดังใจ๋จุสิ่งกำนานี้ดียิ่ง อุดมแม้พระสงฆ์ใค่ได้ลูกไม้ก็หากมีหลาย เฮาคงขวายต๋ามตี้ไก๋ก็ยังได้หากปอกิ๋นแลนาต้านเหย ตี้นั้นพระราศีเจ้ากล่าวว่า ดูรามาณวะหนุ่มน้อยหน้าจื้นจ้อยผิวใส เจ้าลุกไก๋บ่ไก๋นามจื้อได้สันใด ความเคืองใจ๋นั้นโสด เจ้ามีประโยชน์สิ่งใดจา จึ่งจักมารอดตี้นี้ ขอกล่าวจี้ปั๋นเฮาแด่เต๊อะนา เมื่อนั้นมาณวะหนุ่มเนาได้ยินกำเจ้าราศี ก็ไขว่าตี้กมเก่ากล่าวแต่เก๊ากำมีว่า ข้าแด่พระราศีเป๋นเจ้า ข้านี้ต้องเต๊าปอยเดี่ยวดันดงเขียวป่าไม้ มาเถิงต้านไท้เป๋นจี พญาปาราณสีเจ้าฟ้า จ๋ำม่อนข้าเตียวมา เต๊าราจาใค่ได้ยังดอกไม้บัวหอม นับสั่งล้อมว่าได้ปันกาบป๋งพระราชใส่เหนือหัว จึ่งหื้อตั๋วข้าเข้าแหล่งลาดงไพร ต้านฮู้ไหนพ่องหันต๋ามต้าน้ำบ่มีกา เมื่อนั้นตาปะสาก็ไขกล่าวว่า เฮาบ่ฮู้ข่าวว่ามีไหน บ่ยินใผลาเล่า เต้าแต่เจ้าไขปาน แม้นในวังแม่น้ำตี้ไก๋ก้ำโบกขรณี บ่หันมีสักแห่ง ป้อยแต่งตานหื้อมาหา จักเป๋นบุปผาแต๊ไส้ หาบ่ได้ปทุมมา บ่มุสากล่าวแก้กล่าวซื่อแต๊บ่เกยหัน ต๋ามเขาไขปานเปื้อนเล่า ตั้งแต่เก๊าเล่ากั๋นมา นางมโนราเต้าอัน เจ็ดนางนั้นหากเป๋นสาว อายุเปิงเปล่าได้ 15 ผู้เป๋นราชนางปากหอม เมื่อปทุมปอนขอบคันนะ เป๋นจื้อนั้นเมืองจะแลนา 7 วันมาก็มาอาบน้ำสละหนอง ปากนางก็หอมทั่วบ้านทั่วป่ากว้างดงนา มีกลิ่นกันทาสลาบ มีกลิ่นปากธิดานาง ต๋นจายงามหนุ่มเนา ได้ยินกำเจ้าฤๅษี ใจ๋ยินดีคะค้อย จิตเจตห้อยสิเนหา มีความอิจฉาใค่ได้ บ่จ้างก้อนไก๊โจรปัญญา จึ่งวันตาขาบไหว้ พระฤๅษีป่าไม้ว่า ข้ามีใจ๋ใค่ได้นางนาไท้มโนรา เต้าโจรปัญญาเอาบ่ได้ ขอพระป่าไม้จุ่งเมตตาโผดกุ แห่งข้า หื้อได้นางลาดั่งใจ๋แด่เต๊อะ เมื่อนั้นพระฤๅษีต๋นป้อหากฮู้ผ่อเล็งญาณว่าเจ้ากุมารน้อยอ่อนในจาติก่อนร่วมกั๋นมา ต้านก็ใค่จะบอกกล่าวกับเจ้าบ่าวปุริสา หื้อต้านผาถนาใค่ได้ นางนาฏไท้มโนราจักเอามาร่วมพาไปอยู่แหล่งลาเมืองคน เอาไว้เป๋นเมียโตดั่งอั้น ก๋านเรื่องนั้นอย่าเคืองที เจ้าบุญมีเตี้ยงจักได้ยังดอกไม้กาบบัวหอม ต้านอย่ามองโศกไหม้ของหลังใด มันก็บ่ไกลกา อยู่บนเวหาก็ต้องตกต้องอยู่เต๊ต้อง ก็มาจูเขียดกับงูหนีกั๋นตึงบ่ได้ จะเปรียบไว้อุปมา เมื่อมโนราน้องจั๊นมาอาบน้ำสระหนอง หื้อเจ้าก้อยไปมองพบผ่อตี้ไกล เขาแก้ได้ยังปีกและหาง ก็หื้อเอาหนี นางกินนารีหันแล้ว ก็จักผ่านแผ้วไล่ตวยมา ก๋านว่านาขัดสีกายาแห่งเจ้าขัดแล้วเล่า ก็ลงลอยเจ้าต๋นดอยพกอยู่หั้น ยามพร่ำนั้นย่องลักเอา ยังเครื่องควงเอานาฏไท้ปานางมโนรา เขาจักมาไกลนั้นจะแลนา กั๋นว่าเจ้าเอาหางและปีกนางกินนารีหนีแล้ว เขาก็จักผ่านแผ้วไล่ตวยมา ตั๋วต้านนั้นนาจักขอเอาน้องลา บ่ใจ้ต่ำจ๊าสามานกั๋นปีกหกนางหื้อดั่งอั้น ตั๋วต้านนั้นอย่าได้หยุบก๋ำกั๋น ต้านบ่ฟังยังเข้าใก้ นางนาฏไท้เตี้ยงจักต๋าย กำเล่าหลายสั่งห้าม อย่าล่วงข้ามกำเล่ากั๋น เข้ามาเอาเครื่องยอง ต้านอย่าข้องโดยตัณหา ปันวัตถาหื้ออย่าจ๊ากี่กืน คืนเสื้อผ้าและปีกหางหื้อหกนาง ไปดั่งอั้นจุ่งตั้งมั่นอย่าก่อยแยง ส่วนเจ้าจอมแปงน้องนาฏฟังโอวาทฤๅษีแล้วก็ลาหนีจากหั้นไปต๋าน้ำสระหนอง ไปพบมองอยู่ตี้ไก๋ นางนาฏไท้มโนราก็ปากั๋นมาอาบน้ำ ข้าเจ้าก็พกอยู่หั้นสันดี ส่วนกินนารีสร้อยฟ้า ก็มาแก้เสื้อผ้าปีกและหาง เครื่องครัวงามออกไว้เล่นน้ำได้ ไล่กั๋นไปมาขัดสีก๋ายาแห่งเจ้า ขัดแล้วเล่าก็ลงลอย เจ้าต๋นก้อยพกผ่ออยู่หั้น ยามพร่ำนั้นก็หย่องลักเอาเจ็ดนางเล่า มาหันใส่ก็ปากั๋นไล่ตวยหา พ่องก็จ๋าพ่องก็ด่านั้นสะสัวตวยลาง เจ้าองค์คำอดบ่ได้เหลียว ผ่อนาฏไท้นงไวลวดพิลาไลใจ๋ขาด เจ้าน้อยนาฏเต้าตั้งยืน ต๋าบ่มืนหลับอยู่หั้น ต๋ามตี้อยู่นั้นคนเดียว ก็มีวันนั้นแลนา สัตถาอันว่าพระปุทธเจ้าอาหะ ก็เตสนาเป๋นสนธิกถาว่า ภิกขเว ดูกราภิกขุตังหลาย อันเป๋นสายอริยจาติ เจ้าบาปบ่เข้ามาหา ส่วนหนอศรัทธาพระเจ้า ต๋ายอยู่ก๋างสระนั้นนา ในป่าเซาได้ 3 วัน พระทรงธรรมป่าไม้กองหาต้านไท้บ่กลับมา เล็งดูด้วยต๋าแยงผ่อ ก็หันเจ้าน้อยหน่อตอดต๋นต๋าย เต้านอนหงายอยู่ก๋างป่าหั้นละสี ต้านนั้นหากขุนนาตาปะสาต๋นสักสวาด ก็เหาะขึ้นอากาศเร็วปัน ยุบกำดูก็ยังอุ่นมะมุ่นต้องมือต๋น ละสีเจ้าต๋นก็ฝนยังยาดีวิเศษ ลูบยังเกศเกศา ส้วยหน้าส้วยต๋าหื้อเจ้า ตี้นั้นหนององค์หน่อเนามุนี ได้สติดีฟู่อู้ ลวดกึ๊ดฮู้ขาบสามตี้ ว่าละสีเป๋นเจ้าข้านี้เล่าสู่มรณา ข้ามีจีวากลับเกิดได้ เปื้อต้านไท้หากตวยมาหานี้ บ่อย่าจะแลนา คุณตังหลายนั้นนาผาเสริฐนานับบ่ได้ ขอยกไว้ต่างนบบนหัว ข้ามากั๋วบ่ได้ นางนาไท้มโนรา ตาปะสาก็กล่าวว่า กันว่าเจ้าได้ยังวัตถา แล่นไปทิศตะวันตก หันไปอยู่ปากถ้ำตันใจ๋ กันว่าเขายังตวยไปผ่อพระ อย่าได้ผ่อหน้าฝูงนาง ก้อยวอนวานขอน้องลากั๋นได้แล้ว ก้อยปาไปเจ้าละสีไข เต้านั้นแล้วก็ยังหื้อแก้วลูกเจียงคานอม แล้วก็เหาะซานเหนือใต้ไปไหนก็ได้เหลียวปันละสีปันหื้อแล้วก็กากาดแก้วหนีมาสัญญองเวหาตางอากาศมาสู่อาวาสแห่งต๋น ก็มีวันนั้นแล อัฏฐานังโพธิสัตโต ส่วนว่าโพธิสัตว์เจ้าเนื้อบ่เศร้างามดี จ๋ำกำละสีไว้มันไปอยู่ริมน้ำ พกผ่อก้อยนาง หันเขาแก้ยังปีกและหางออกไว้ ว่ายน้ำล่องใต้ไปมา ส่วนกษัตราผ่านแผ้วออกคุ้มแล้วเข้ามาเก็บเอาวัตถาเครื่องยอง ของนาฏน้องหมู่กัญญาแล่นไปกูหาปากถ้ำหนวันตกนั้นสันดี ส่วนกินนารีหมู่นั้นก่ำลังม่วนล้ำอยู่ในใจ๋ เล่นน้ำไหลตี้เดี่ยววายแล้วก็ยกย่างย้ายแล่นไปมาวักน้ำใส่ต๋าและนาตังปี้และน้องลาไล่หดกั๋น บึดนึ่งดำบึดนึ่งก็มาวาย ก่ำลังตานฮ้ายอยู่ในวัยปีติ มีในโศกตุ๊กข์ก็จ้างมีหัน ยามพร่ำนั้นก็รีบเร็วปัน หันจอมธรรมนาฏไท้ ลักเอาปีกไว้ไล่ตวยไป ว่ามึงเป๋นใผมาลักพา บ่กั๋วพระเจ้าฟ้าอุทุมปอน มึงใค่เป๋นซากหนอนนอนอยู่ป่า บ่ได้ปอกนาเมือเมืองจะแล ยามนั้นส่วนอันว่าเจ้าจอมแป๋งก็เปล่งเสียงแข็งเอิ้นด่าว่า สูหมู่นี้มาผ่อหน้ากูกา กูเป๋นลูกพญาโตนใหญ่นามจื้อได้เวสสุวรรณ ต้านปงปันมาหื้อเฝ้า สูมาแต่เจ๊ามัวเมา ดอกบัวกูก้นก้าน ใบเหี่ยวม่านหักไป ฝูงครัวใบ้กูบ่จ่ายหื้อโดยง่าย ปั๋นสูแลนา ส่วนนางมโนราหมู่นั้นขออยู่หั้นถ้วนสามตี้ เจ้าคนดีหนุ่มน้อยกล่าวถี่ถ้อยกับนางว่า กั๋นสูป๋งวางน้องลา ส่วนแผ่นผ้ากูก็จักปั๋น หมู่นางฟ้าดังอั้นปากั๋นหายสะหลั่งยินดี แหนมหื้อนารีน้องลาบ่เนินจ๊าเพราะยินอาย ส่วนเจ้าบุญผายหนุ่มน้อยถามนางนาฏน้อยเร็วปันว่า ซื่อต่อกั๋นเตี้ยงมั่น สัจจะนั้นจุ่งหื้อมี ส่วนกินรีหมู่นั้นว่า ข้าเตี้ยงมั่นในศีลธรรม เจ้าอย่ายินดังอั้นนะ ล่ำเปิงสอดสอดดันในใจ๋ว่า บุญศีลใสกู้ได้สร้างบ่แตกม้างสูญหาย ส่วนนางครัว นางตังหลายบ่ผิดแผกนับผู้ ต้นแรกเป๋นพระต๋า ส่วนต้นสองนี้นาเป๋นผู้ถ้วนสามด้วยดี ผู้ถ้วนสี่ถ้วนห้ามีต๋ามปี๋ ผู้ถ้วนหกดีบ่หื้อตกหื้อพราก บ่หื้อได้ขาดสักคน ก็ด้วยบุญต๋น อันได้สร้างบุญกว้างแต่หลังมา ส่วนกัญญาน้องซ้อนได้ ก็จ๋ากำถี่ถ้อยอ่อนหวานว่า ข้าแด่ปี้เจียงคานเป๋นเจ้า ผิวบ่เศร้าใสงาม จุ่งมีความอินดูนาฏน้อง อันเป๋นเจื้อจาติมโนรา ปันวัตถาหื้อข้าอย่าเนินจ๊าเหิงนาน ข้าตุ๊กข์ผ่านข้าคอย อย่าหื้อต่ำก้อยจอดเวลาแด่เต๊อะ โสปิโปธิสัตโต เมื่อนั้นโปธิสัตว์เจ้าบุญบ่เศร้างามดี ฮู้ว่าต๋นมีได้สร้าง แต่จาติกว้างมานาน กับนางนงคานหลายจาติ ต๋นองอาจก๋ำเอาแขน แล้วก็เอาขัวแปงยื่นหื้อนาง บ่ดานดื้อฮับเอาหาง ส่วนอนงนางนาฏนาก็ปากตานเจียรจ๋าว่า ข้าแต่ปี้เป๋นเจ้า ข้านั่งเฝ้าเต้าหันหลัง หน้าต๋าดังบ่หันแจ้ง ขอเจ้าบอกแสงไขปันแด่เต๊อะ โสอาหะ ส่วนว่าโปธิสัตว์เจ้าจึงตานเล่ากำแปงว่า แก้วดวงแสงแห่งข้า ปี้ใค่หันหน้าจอมสะหลี หลอนว่าบุญมีต๋ายกว่าจะจักอยู่ป่าเป๋นผีแลนา สาปิยัตวา ส่วนนางธิดาฮู้แล้ว กั๋วต๋นแก้วขาดจิตใจ๋ นางแก้ขืนขัวใบปั๋นเจ้า องค์หน่อเนาห่มก๋ายา ซ้ำเอาเจ้าโสภาแล้ว เจ้าซ้ำโสภาแล้วเล่างามกั๋วเก่าแสนปูน เป๋นแต่บุญปางก่อนมันบ่ห่อนไกลกา จาตินี้นาก็มาได้เลี้ยงร่วมใก้นอนแฝง ส่วนนางจอมแปงนาฏน้องกั๋นปากกำใด หอมไปไก่สลาบบัวปันกาบเป๋นทะลา นางมโนราหนุ่มเนาก็ถามเซิ่งเจ้าองค์ราม ว่าเจ้าจอมพางปี้ไท้ลอยลุกเมืองใหญ่ไหนมา กิจจะสั่งจามารอดห้องพระเตศต้องดงดาน หิมปานแหล่งไร้ บ่ใจ้ไก๋ บ่ใจ้ไกล จากเมืองคน ป้อยว่าเอาต๋นล่าดงหลงป่า บอกข้าสักกำแด่เต๊อะ โสปุทธียะมาโน ส่วนโพธิสัตว์เจ้าได้ยินนางน้องเนาจ๋าถาม เจ้าก็ไขความตั้งแต่เก๊า ปี้บ่ใจ้เฝ้าดงนา ปี้อยู่ปาลาเมืองใหญ่ ขอบอกไว้ต๋ามมี ปาราณสีแหล่งหล้า พระเจ้าฟ้าปงปัน ใค่ได้บัวคำปันกาบ จึ่งมีพระราชปงปัน อาชญาตำใส่เกล้า จ๋ำปี้เข้าดงนา หื้อปี้หามาจ๋นได้ ยังดอกไม้บัวหอมและนาตะตาสา เมื่อนั้นนางมโนราสาวแถว ตังนางแก้วใค่ลองดู ยังหน่อบุญจูมิ่งฟ้า นางไขต่อหน้าและเจียรจาว่า ผาตาเหย ปี้เป๋นเจ้า ตี้ได้ต้องเต้ามาเถิง เต้ามีกำเคิงใค่ได้ดอกไม้กี้บัวหอม นับมาลอมมีปันกาบ ออกจากปากหอมไป ปี้สายใจ๋เป๋นเจ้าจุ่งไต่เต้าเตียวเมือ ละน้องเสียเต๊อะเจ้า น้องจักอยู่เฝ้าสละน้อง บ่ทะกองหากคา จาติหน้าก่อนตวยเมือ นั้นหนอพุทธังต๋นฉลาดได้ยินกำนางขวาดว่า จาติหน้าก้อยอยู่ตวยกั๋น ก็ตอบนางน้อยหน้าตั๋วโป๊ว่า อกปุโธเต๊อะ ข้าจักมาหลีกหน้าหนีไปสละวังใส น้องจักอยู่เฝ้าปี้ต้องเต้าเดินเลียงโขงตังเมือง มีไหนพ่องหน้าตี้ปี้นี้ต้องเตียวไป บ่ได้สายใจ๋ไปตวยดังอั้นนะ พญานั้นก็จักโกธา จักใส่โตสาแก่ข้า หื้อคว่ำหน้าเมือมอนแลนา อิตานิ สากตา ปุญญัง บัดนี้บุญของหลังได้สร้าง บ่แตกม้างไกลกา จึ่งได้มาร่วมน้อง บัวกาบซ้อนปอปัน พญาได้หันตี้ไกล อันตั๋วปี้ไท้ปาไป เอาบัวใส่ปันกาบเมือถวายเต้าราชธานี ปาราณสีใหญ่กว้าง พระเจ้าจ๊างเตี้ยงยินดี เงินคำมีปั๋นยื่นหื้อ ปี้กล่าวโดยซื่อต๋ามกำหันแลนา เต อุโภปิ เมื่อข้าตังสองพาสะไลซึ่งกั๋นดังอั้น ฮักกั๋นยิ่งล้ำปอมัน ก๋ำมาเติงตัน มาปบมาไขว่ มาปบใส่มโนรา ตี้นี้นาเฮาจักจ๋าฮ้องเก่าเถิงปี้เจ้าตังหกนาง เมื่อเจ้ากุมารได้น้องลา หกนางบ่จ๊าบินหนี สลงโศกีล่ำร้อง ดังมีกองดงไพร ผาสะไลซึ่งกั๋นดังอั้นนา ฮักกั๋นยิ่งล้ำก็ปอมัน ก๋ำเติงตันมา ปบไขว่ก็มาอาลัยน้องลา ให้ต่อหน้าตันต๋าว่ามโนราน้องลา น้องจักพรากหน้าปี้ไปไก๋ ตกบ้านเมืองใดบ่ฮู้ใด หมู่ข้าปี้ไท้จักแหนมต๋าย เพราะเสียดายน้องแก้วฮักบ่แล้ว มโนราได้พรากกาจากหมู่ จักไปอยู่เมืองใดไก๋ กาว่าไก๋บ่ฮู้ใดตี้เมืองคนนา บัดนี้ต๋าวันลงตกต่ำ จักใก้ค่ำยามแลง จักละจอมแปงน้องไว้ ก๋างป่าไม้ริมหนอง อย่ามีใจ๋มองต่ำก้อย พยาธิใหญ่น้อยก็อย่าได้มาปานนา หื้อสุขสำราญจุเมื่อ อย่าก้ายเบื่อจังกั๋น หื้อฮักแปงปันอยู่ไก๋กับผัวตี้ไว้ของตั๋ว ต๋าวันมัวหมองฟ้า ป ปี้จักพรากนาลาไปแลน้องเหย เมื่อนั้นนางมโนราหนุ่มเนาสั่งปี้เจ้าตังหกนางว่าละสะหลีคิงบางปี้ข้า ลอยเมฆฟ้าเหาะไปเถิงเวียงใจ๋ บ่จ๊าเมืองแหล่งลาอุทุมปอน อย่าไปนอนนิ่งคู้จุ่งเล่าอู้ไขจ๋า หื้อมารดาฮู้ไว้ หื้อป้อตี้ไวได้แจ้งใจ๋ ความตุ๊กข์ภายใน หื้อหายสว่างว่าน้องนี้บ่จ้างเยียะสันใด จ๋ำเป๋นได้ไปเถิงบ้าน ไปอยู่สร้างตี้เมืองคนนะ กันว่านางอุบลสั่งแล้ว ส่วนปี้แก้วนารีหกนางมีเต้าอั้น เหาะเมฆดั้นลอยไปเถิงเวียงใจ๋ใหญ่กว้าง ตี้อยู่สร้างอุทุมปอน ป้อแม่ตังสองอยู่ท่า บ่หันลูกหล้ามโนรา โลตะมานาร่ำร้องไห้ว่า แก้วลูกไท้คนปาย น้องนางหลายผู้หล้า ไปลี้นาอยู่หนใด บ่หันมาตี้นี่ ลูกไปซ่อนลี้ตี้ไหนจา เมื่อนั้นพระปิตาต๋นยศใหญ่ คือต้านไท้สุกันธา ก็ใค่จ๋ากำตันต่อ ใค่ฮู้โดยมอบตี้เป๋นลาง ว่าดูนานะดูรา นางลูกฮักป้อนางน้อยหน่อ ไปไหนบ่หันสายใจ๋ปอกเต้า นางเข้าสู่ตางใดนั้นจา เมื่อนั้นนางตังหลาย ก็มาขาบไหว้ป้อออกไท้ปิตา ว่าข้าแด่ป้อพญาเป๋นเจ้า กับแม่อยู่เฝ้าหอคำต๋า ข้าพรากจอมขวัญไปสู่ ก๋ำลังเล่นอยู่สละนอง มีคนปองลักเสื้อผ้าผืนเครื่องง่าอาภา ตู่กูหกไปหาแผ่นผ้า มันก็บ่จ๊าหนีไป เอากัวใบเฝือข้าแล้ว นางน้องแก้วจอมแปง มันถือแขนไว้มั่น บ่หื้อน้องจั้นปายหกหนี จักเอาเป๋นเตวี ว่าอั้นหมู่ข้าเต้านั้นก็หนีมา พระปิตาอย่าได้คิวโกรธ อย่าหื้อเป๋นโต้ษนักหนา แก่ธิดาลูกเต้า อย่าหื้อโศกเศร้าหมองใจ๋ ขอป้อฟังไปแต่ถี่แจ้ง อย่าเหี่ยวแห้งในหฤทัย หลายวันไปนา บ่เร็วจ๊าก็หากมีวัน จักได้หันบอกกาด นางน้อยนาถธิดาแปงแลนา ตะตาปานะอุโภราจา เมื่อนั้นพญาตังสองอันเป๋นเจ้า ได้ยินลูกเต้าปุตตีกล่าวด้วยดีจุสิ่ง ใจ๋เจ้าก็จิ้งเจยบาน ก็มีกำงามโอกาส ต๋นเจ้าสวดคาถาว่า อัปปกาเต มนุสเสสุ เย จนา ปรคมิโน ดังนี้ ดูกราเปื้อนตังหลายเหย มวลหมู่ยังมีอยู่หลวงหลาย คนหญิงจายในโลก มักสร้างโศกสงสาร ส่วนนางนงคานผู้ลา จักตกต่างนาไก๋เมือง หื้อพระบุญเรืองมาได้ เจ้าหน่อไท้ภาคปาลา ได้นางธิดาไปเป๋นกู้ ได้อยู่สร้างเลี้ยงหมอน ปางเดิมอ่อนจาติก่อน สองหน่อน้องอ่อนแปงปัน สร้างบุญกั๋นเป๋นมัน จาตินี้นั้นมาปบกั๋น ส่วนต้าวหอคำผู้เป๋นป้อ ใค ค่หันลูกน้อยหน่อเขยเมือง ก็ป่าวเสนาเนืองบ่จ๊า หื้อมาก่อนหน้าและต๋ามหลัง รีบเร็วปันถ่อมท่า ตังเครื่องคาเอาไป ธนูใส่หอกดาบ ตังสีนาฏปืนหลวง เสนาตังปวงก็บ่จ๊า ตะลงเครื่องง่าบินบนไป สะสนสะสาด หมายมีต้าวราชเป๋นประธาน เข้าสู่หิมพานต์ป่าเซา ตี้สองเจ้าอยู่กับกั๋น ตี้สองคอจอมขวัญอยู่ซาง ป่าไม้เถื่อนกว้างคูหา ป้อนางมโนราลงสู่หั้น ยามพร่ำนั้นตันยาม สองนงคานลูกไท้ก็ขาบไหว้ปิตา พระราชาผ่านเภาถือแขนลูกเต้าตังสอง หื้อร่วมเรียงหมอนเตี้ยงมั่น ถัดจากนั้นปั๋นปอนใจ๋ว่าลูกสายใจ๋แห่งป้อ หื้อได้สร้างก่อกิ๋นเมือง มีเตจะเรืองสลาภ หื้อผาบแป้แก่ศัตรู คงจุมปูไตรลา หื้อน้อมนามาถวาย หื้อสุขสบายเป๋นเจ้าตลอดต่อเต้ายาวจีวังแด่เต๊อะ เมื่อนั้นส่วนพญาต๋นป้อมีใจ๋ฮักหม้อสิเนหา ยังสองปุตตาน้อยนาถ จึงเนรมิตผาสาทหื้อสองขา ผาสาทนั้นนาใหญ่กว้าง หื้อลูกใฝ่อ้างอยู่อาศัย ประดับไปโดยแก้วใส ส่องแล้วโดยคำ มือสองจอมแป๋ง ลูกไท้อยู่ป่าไม้เป๋นคราวคา วันนั้นแหละนา โสราชาพญาสุกันธา ต๋นผ่านแผ้วเนรมิตแล้ว ก็ยื่นยอถวายเอาลิปนลายเป๋นหมู่ปอกมาสู่เมืองต๋น เถิงเวไชยนต์ผาสาทเสวยสุขหากต๋ามมี วันนั้นแลนา ตะมะทังปะกาเสนโต สัตถาอาหะ สัตถาสัพพัญญู ต๋นผ่านเภา ต๋นนั่งเก๊าโลกาจารย์ นิทานได้ไปแจ้ง พระจิ่งแสงเตสนาเป๋นวรกถาว่า ภิกขเว ดูกราภิกขุตังหลาย อันเป๋นสายอริยจาติ ตัดขาดเสี้ยงตัณหา เมื่อกูพระตถาปางก่อนสมภารยังอ่อนอยู่ธานี อยู่เมืองปาราณสีใหญ่กว้าง ได้ไปอยู่สร้างในดง เมื่อสองพระองค์ป้อแม่องค์แก่เฒ่าตังสอง ปากั๋นสยองเหาะดาน จากตี้นั้นหิมพานต์เถิงสถานตี้อยู่บนแก้วกู้ปายเขา ก็มีวันนั้นบ่หยาดจะแลนา นิฏฐิตัง ขีญา อันเตสน์เตสนายังธรรมดวงจื้อว่าบัวหอมปันกาบ ผูกถ้วนห้าก็บังคมสมเร็จเสด็จ ต้านปี้น้องศรัทธาพุทธบริษัทตังหลาย ก็ได้ฟังยังพระธรรมเตสนาจาดก ในเรื่องบัวหอมปันกาบ ผูกถ้วนห้า ก็ปริปุณณังลงไป ก็เนื้อหาสาระก็อย่างตี้ต้านตังหลายได้ฟังไปแล้ว ก็บ่ต้องสรุปหื้อต้านตังหลายได้ฟังแถม เพราะว่ามันแจ้งใสในเนื้อหาสาระอยู่แล้ว ก็วันนี้ ข่าวสารงานบุญ ตะกี้ตุ๊ลุงยองก็ได้อู้จ๋าไปหลายวัดหลายวา ตี้จักได้กระตำบำเพ็งก๋องกาละกุศล ตี้เอามาบอกเผื่อผลหื้อต้านตังหลาย ได้ยินได้ฟังว่างานนั้นงานนี้ ตี้ได้กล่าวจี้ไขจ๋าหื้อมูลศรัทธาตังหลายได้ฟังเนี่ย ก็เพราะว่าก๋านเอิ้นจ๋าประชาสัมพันธ์ตังหลายเนี่ย มันเป๋นบุญเป๋นกุศล เป๋นบุญเป๋นกุศลกับผู้คนตี้ได้เอิ้นป่าวข่าวแหน จี้แนะหื้อต้านตังหลายได้ฟังว่า วันนั้นมีงานตี้หั้น วันนี้มีงานตี้นี่ มันจะเป๋นบุญเป๋นกุศล เหมือนดังจายตุ๊กตะในธรรมมหาวิบาก มันบ่มีใจ๋แผ่เผื่อในบุญกุศล แต่ว่าหันตุ๊เจ้าต๋นนึ่งมาปิณฑบาต มันก็เอิ้นหื้อคนตังหลายได้ฮู้ว่า ปี้น้องตังหลายเหย บ่าเดี่ยวนี้มีสมณะต๋นนึ่งเน่อ มาเอาข้าวปิณฑบาต ใผมีเจตนาจะกึ๊ดกิ๋นดาตาน หื้อเซาะอะหยังมาใส่บาตรเน่อ มันเอิ้นตะอั้นน่ะ สุดหัวบ้านหางบ้าน เอิ้นหื้อคนตังหลายเซาะข้าวป๋าอาหารมาใส่บาตร ส่วนตั๋วมันนั้นบ่มีจิตศรัทธาในตุ๊เจ้าต๋นนั้น เต้าว่าหนีเข้าไปสู่ป่า ไปเซาะว่าหากิ๋นต๋ามภาษาของมันเหีย เอิ้นป่าวข่าวแหน โดยปารมีธรรมบุญกุศลตี้มันได้เอิ้นป่าวตะอั้นน่ะ บ่ได้เอาหยังใส่บาตรสักอย่างนะ เอิ้นหื้อคนตังหลายเอาครัวนั้นครัวนี้มาใส่บาตร บุญกุศลก็ได้ไปเกิดแหมจาตินึ่ง โดยบุญเก่าจึงได้เป๋นมหาเศรษฐี อันนี้ก็เพราะว่าได้เอิ้นได้จ๋า ก็จึงเป๋นตี้มาของก๋านอู้ก๋านจ๋า ก๋านประชาสัมพันธ์ข่าวสารงานบุญต่างๆ หื้อต้านตังหลายได้ยินได้ฟัง วันนี้วันศุกร์ตี้ 21 พฤศจิกายน ปี้น้องในต๋ำบลเทพเสด็จ โดยเฉพาะอาสาสมัครสาธารณสุขมูลฐาน ตี้เฮาฮ้องกั๋นว่า อสม. ผู้นำชุมชนอันมีแก่บ้าน กำนัน ผู้จ้วยสารวัตรแพทย์ แล้วก็ตางนายก รองนายก สมาชิกสภา ซึ่งแหมบ่กี่วันนี้ก็จะหมดวาระก๋านเป๋นนายกละ เหลือเวลาแถม 6-7 วันตี้จะหมดวาระ เปิ้นจะหมดประมาณวันตี้ 26 27 อะอย่างเนี้ย ประมาณนั้น ตางบนปู๊นก็จะได้จัดกิจกรรมงานบุญ ซึ่งอาตมาภาพก็เป๋นต้นคิด เป๋นเก๊าเป๋นกั๋นอี้เต๊อะ หันว่าหลังคาบ้านพักของบุคลากรตางก๋านแพทย์ บ้านเฮาว่าบ้านพักหมอ เอ๊ะ ไม้มันหักตกใส่ หักตกใส่หลังคากระเบื้องแตก ไม้นั้นตั้งลงผดฝ้าเพดาน ทำหื้อเวลาฝนตก ก็จะต้องน้ำเจิ่งนองในห้องในบ้านพักของหมอ อยู่อาศัยบ่ได้ ก็จึงมาอู้มาจ๋ากั๋นกับผู้มีจิตศรัทธาหลายต้าน นั่งอู้นั่งจ๋ากั๋น กับผู้อำนวยก๋านโรงพยาบาลส่งเสริมสุขภาพว่า มันจะต้องเปลี่ยนหลังคาจากกระเบื้องหื้อเป๋นอย่างอื่น หื้อสล่าขึ้นไปผ่อ ปรากฏว่ากระเบื้องมันโดนความเย็น ความฮ้อน ความเย็น ความฮ้อน แล้วก็ทำหื้อขี้ไคคู่ คนสมัยใหม่ว่ามอด มันเกิดขึ้นบนกระเบื้อง แล้วก็เวลาฝนตกมามันใก้ น้ำก็ฮั่ว แล้วเวลาแดดออกมันขยายตั๋ว มันหดตั๋ว ทำหื้อกระเบื้องแตกร้าวแหล่งเป๋นแผ่นเป๋นแผ่น ก็มากึ๊ดใจ๋ว่า เอ๊ะ มันน่าจะทำจาใดจานึ่ง ก็เลยเกาะกลุ่มลุมลากั๋นว่า เฮาหอมสตางค์กั๋นไป เอาไปเปลี่ยนหลังคาหื้อหมอ บ่าเดี่ยวนี้เปลี่ยนเรียบร้อยละ แล้วก็เลยกึ๊ดใจ๋ว่าจะลวดตาน วันนี้เมื่องายเนี่ย ลวดสืบจะต๋า สืบจะต๋าตึง ผอ. ตึงหมอ เปิ้นมาใหม่ตึงหมด มาใหม่ตึงหมด เก่าบ่เหลือบ่หลายละ ก็จะลวดสืบโหราจะต๋าหื้อเปิ้นเนี่ย นิมนต์ตุ๊เจ้าแปดเก้าต๋นไปเจริญพระพุทธมนต์วันนี้ ดังนั้น อสม. ต๋ำบลเทพเสด็จก็ดี ปี้น้องศรัทธาตังหลายตี้ฮู้ข่าวสารงานบุญตี้ได้หอมสตางค์ไป างพ่องฮอมเป๋นหมื่น บางพ่องฮอมเป๋นปัน บางพ่องฮอม 500 เพราะตี๋ออกมาแล้วตึงก้ามือ ตึงก้าวัสดุ ตารางเมตรละ 500 500 ต้านตังหลายก็จ้วยกั๋นไป ทำแล้วละ วันนี้จะได้ทำบุญ มอบ ทำบุญแล้วก็มอบไว้หื้อเป๋นสาธารณะ ของสาธารณะประจ๋ำอนามัยต่อไปแถม ดังนั้นก็เจิญจวนเน่อ ต้านตังหลาย เมื่องายนี้ แหมงานนึ่งก็โดยต้านอาจ๋ารย์พระครูอดุลรัตนากร อดีตต้านเป๋นเจ้าคณะต๋ำบลห้วยแก้ว ตุ๊เจ้าหลวงวัดห้วยแก้ว ต๋ำบลห้วยแก้ว อำเภอแม่ออน ได้มรณภาพลงไปเมื่อ 2-3 วันตี้ผ่านมา ด้วยโรคประจ๋ำตั๋วของต้าน มีตึงเก๊า เบาหวาน ความดัน ไขมัน มีหั้นสะปะ แล้วก็โรคไตแถม เปิ้นมรณภาพลงไป แล้วเปิ้นมีจิตเจตนาตี้บริจาคร่าง หื้อไปเป๋นอาจ๋ารย์ใหญ่ หื้อหมอได้ศึกษาสรีระศาสตร์ของเปิ้น แล้ววันเนี้ย เมื่องายนี้คณะสงฆ์อำเภอแม่ออน โดยก๋านนำของพระเดชพระคุณหลวงป้อเจ้าคณะอำเภอ และพระสงฆ์ในอำเภอตี้เป๋นเจ้าคณะต๋ำบล เป๋นตุ๊เจ้าหลวง ก็จักได้กระทำพิธีตานหื้อกับตุ๊ลุงพระครูอดุลรัตนากร สุเทพ จันทสาโล วัดห้วยแก้ว ในเมื่องายวันนี้ แล้วก็จะกึ๊ดกิ๋นดาตานถวายภัตตาหารเพล ต๋อนบ่าย เจ้าหน้าตี้จากโรงพยาบาลมหาราชนครเจียงใหม่ก็จะมาฮับเอาสรีระร่างของต้านพระครูอดุลรัตนากร เอาไปไว้ศึกษาต่อไปแถม ดังนั้น ปี้น้องห้วยแก้ว ปี้น้องตี้ฮู้จักมักคุ้นกับตุ๊ลุงสุเทพ หรือพระครูอดุลรัตนากร อดีตเจ้าคณะต๋ำบลห้วยแก้ว อดีตเจ้าอาวาสวัดห้วยแก้ว ก็ไปฮ่วมกิ๋นฮอมตานตวยกั๋นเน่อวันนี้ แล้วก็วันพูก วันพูกนี้ปี้น้องบ้านโป่งห้อม ต๋ำบลบ้านสหกรณ์ ตี้ฟังรายก๋านนี้ก็หลายต้านอยู่ เปิดเครื่องฮับฟัง อย่าไปลืมเน่อ ไปลืมเน่อ เฮาจะร่วมกั๋น จะร่วมกั๋นพัฒนาวัดวาอาราม เปื้อเตรียมก๋านเข้ากรรม หาปัจจัยมาสมทบก๋านก่อสร้างวิหาร ซึ่งคงก่อสร้างบ่แล้วเสร็จเตื้อ จะนิมนต์พระเจ้าพระสงฆ์มาประพฤติวัตรปฏิบัติธรรม ตั้งแต่วันตี้ 30 ไปจ๋นเถิงวันตี้ 5 ธันวาคมปู้นน่ะ 5 วัน 5 คืน ตี้วัดโป่งวนาราม หรือวัดโป่งห้อม ต๋ำบลบ้านสหกรณ์ อำเภอแม่ออนนี่ วันพูกนี้จะได้เที่ยววัดเที่ยววา แหมงานนึ่งวันตี้ 23 วันอาทิตย์ตี้ 23 ปี้น้องบ้านต้นเผิ้ง ต๋ำบลแม่โป่ง หมู่ตี้ 7 ต๋ำบลแม่โป่ง อำเภอดอยสะเก็ดเนี่ย จะจัดงานทำบุญตานประจ๋ำปี๋ ตานประจ๋ำปี๋ ในวันอาทิตย์ตี้ 23 นี่ เวลาเมื่อตอนกิ๋นข้าวตอนแล้วก็ดาครอบดาครัวไปฮ่วมกิ๋นฮอมตานตวยกั๋นเน่อ และนอกจากนั้นปี้น้องบ้านหล่ายนาแม่ฮ้อยเงิน ปี้น้องบ้านหล่ายนา 50 กว่าหลังคา ใผว่างก็ไปจ้วยกั๋นเน่อวันติ๊ด เฮาจะย้ายครัวจากศาลาหลังใหญ่มาไว้หลังน้อย แล้วก็จะเผี้ยวผัดปัดกวาดบริเวณ โอ้ ไม้ก็คุมนักแก แต่ว่าวันซืนเข้าไปแอ่วกำ ก็จะได้เผี้ยวผัดปัดกวาด เตรียมก๋านเปื้อจะรื้อหลังคาศาลา บัดเดี๋ยวนี้มันกีด แล้วเวลามีงานนี่ต้องก๋างเต็นท์ พอจะก๋างเต็นท์ ปรากฏว่ามีก้าผู้สูงอายุ คนหนุ่มบ่ใค่มี เลยมากึ๊ดใจ๋ว่า เอ๊ะ ถ้ามันบ่ใค่มีคนหนุ่มแล้วเนี่ย แล้วเฮาจะเยียะเจื้อใดกั๋นต่อไป ก็จึงกึ๊ดใจ๋ว่ามันน่าจะขยายหลังคาศาลาออกมาตังหน้าเปื้อแหมสักเต้าตั๋ว เต้าตั๋ว กำว่าเต้าตั๋วนี่ บัดเดี๋ยวนี้ศาลาหลังนั้นกว้าง กว้าง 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 9 เมตร ยาว 20 เมตร แต่ว่าวันซืนไปวัดผ่อละ เอ เอาออกมาได้แถม 10 เมตรเกิ่ง แล้วก็ย้ายจ๋องจากตังก๋างมาไว้ฮิมฝา อาคารหลังนั้นก็บ่แตะหยังมัน หื้อมันอยู่อย่างเก่าน่ะ เปลี่ยนตังบน โครงเหล็กหลังคาเหีย แล้วก็จะนิมนต์ตุ๊เจ้าไปประพฤติวัตรปฏิบัติธรรมปี๋หน้าปู้นก่อน เดือนมกราปี๋หน้าปู้นก่อน ก็เจิญจวนปี้น้องบ้านลายหน้า กู้หลังหอหลังคาเฮือนเน่อ เอาไปจ้วยกั๋นผิวผัดปัดกวาด ยกย่างย้ายขดค้ายวัสดุสิ่งของอันอยู่ในศาลาออกมาไว้ศาลาหลังน้อย เปื้อจักได้ดำเนินก๋านรื้อหลังคา แล้วก็จะแป๋งแถมใหม่ต่อไปแถม ก็เจิญจวนเน่อ แล้วก็ตะกี้อู้เถิงเรื่องเข้ากรรมตี้วัดโป่งห้อม เปิ้นจะลงครัววันตี้ 30 พฤศจิกานี่เน่อ ไปออกกั๋นพวกวันตี้ 5 ในเวลา 7 โมงของวันตี้ 1 2 3 4 5 ห้าเจ๊าเนี่ย 7 โมง เปิ้นจะทำบุญตักบาตร แล้วก็จะฟังเตสน์เมื่อคืนวันตี้ 30 2 ทุ่ม วันตี้ 1 2 3 4 ฟังเตสน์ห้าคืน ใส่บาตรห้าเจ๊า ก็เจิญจวนเฮาต้านตังหลายไปฮ่วมกิ๋นฮ่วมตานตวยกั๋นเน่อ แล้วก็วันตี้ 1 ธันวาคม หลวงป้อพระครูสังวรศีลาภิรักษ์ วัดทรายมูลสันป่าตอง เปิ้นจะทำบุญอายุวัฒนมงคล ก็เจิญเฮาต้านตังหลายไปฮ่วมกิ๋นฮ่วมตานตวยกั๋นเน่อ วันตี้ 1 ธันวาคม แป๋งข้าว อะหยังก็ แป๋งข้าวหม้อแก๋งหม้อ ไปจุไปฮอมกั๋น ตันเพลก็เพล บ่ตันเพลก็เลี้ยง เฮาต้านตังหลายตี้ไปฮ่วมกิ๋นฮ่วมตานตวยกั๋นเน่อ วันตี้ 1 ธันวาคม วันตี้ 1 ธันวาคม ก็เจิญจวนเฮาต้านตังหลายไปฮ่วมกิ๋นฮ่วมตานตวยกั๋นเนาะ ก็ต๋อนนี้ใจ๊เวลาของสถานีมา 53 นาทีละ เหลือแถม 7 นาทีนี่จะเปิดโอกาสหื้อต้านตังหลายได้โทรหากั๋น เพราะฮับปากต้านตังหลายเอาไว้เมื่อศุกร์ตี้แล้วละ ว่าศุกร์หน้าก็เปิดสายต้านตังหลายได้อู้ได้จ๋า 0817964608 โทรเข้ามาอู้มาจ๋ากั๋นเน่อ เจริญพร ยายพร ร้องวัวแดงสายแรก นมัสการเจ้า ฝนตกก่อ เออ บ่ว่า ตกน้อยเดียว อ๋อ ตกน้อยเดียว ดีละตี้มันตกน้อยเดียวอะ แต่บัดเดี๋ยวนี้มันหนาวนักนี่ก่ะ เออ จะหนาวแจ้งมาเลย ปะโถ โถ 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 อันนี้บ่ไหวเฮ้ย ลู่สั่นก๊อบๆ อะ นุ่งเสื้อสองผืน เออ นั่นน่ะ บ่หนาวเยียะว่านุ่งเสื้อสองผืน ก็แสดงว่าหนาวแล้วค่ะ เออ ยินดีเน่อ ยินดี เออ เออ เปิ้นถ้าจะเปลี่ยนโทรศัพท์ละ เออ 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 อ้าว อีกก่อนเนาะ อ้าว แม่อุ๊ยอิน ชัยอุด แม่สาบเหนือสะเมิง เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เออ ฟังสถานีใดนี่วันนี้ เออ นั่นดีที่ล้านนา ชัดเจน อ๋อ ชัดเจนดีเนาะ เออ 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 นั่นน่ะ ไอแคกๆ เออ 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 ยินดีเน่อ สาธุ สาธุนะเจ้า อ้าว 1194 จากตางใดเอ่ย เจ้า จากภาษาเจ้า ตำตะกู ลำปางนะ เจ้า ลำปางนะเจ้า ฝนตกก่อ โอ้ เล่นมา 2-3 วันละ แต่ละหักขาดไปตะวาเลยครับ วันค่ำคืนฮุ่ง ตกวันค่ำคืนฮุ่ง ดีละ มันบ่ตกเฮาก็เดือดร้อน มันตกก็บ่ต้องเดือดร้อนนะ เจ้า แม่นละเจ้า เจ้า ชัดเจนนี่นะ เจ้า ยินดีเน่อ ยินดีเน่อ อ้าว สายต่อไป 0241 เจริญปอน ฮัลโหล อ้าว ดักแวด อ้าว 6919 เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง เออ ฝนตกก่อ ศรีนคร เออ ตี้บ้านห้องละปูนยัง แต่ว่าตกได้ 3 วันเจ้า ก็บัวหอมปอนกับ ผูกทั่วหน้าแล้วเนาะ เออ ผูกทั่วหน้าละ เจ้า เหลือแหมสองผูก ได้ ฟังเด้อ เจ้า ลุง เออ เออ กราบไหว้สาเด้อ เออ ยินดีเน้อ ยินดีเน้อ เจ้า รักษาสุขภาพด้วยเด้อ เออ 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 เจ้า อากาศเปลี่ยนแปลงนะเจ้า สาธุ สาธุเจ้า สาธุ อ้าว สองสายตะกี้เข้ามาแหมกำอะ หลุดไปเหีย หลุดไปเหีย เอ้ย อู้ได้จ๋ากับต้านตังหลาย ก็หลายสายอยู่ สองสามสาย ก็บ่ลืมเน้อ ข่าวสารงานบุญตี้ประชาสัมพันธ์กั๋นไปตะกี้ ใผใก้ตางใดก็ไปตางนั้น เพราะว่างานบุญนี่มันมีนักมีหลาย หรือถึงแม้ว่ามันจะ อะหยังก็ออกพรรษาแล้ว หมดหน้ากฐินแล้วก็ยังมีเนาะ เนาะ 97972 เอาจากตางใดเอ่ย ฮัลโหล เออ ฟังจากตางใด ลำปางนะ ฝนย่างแล้วเนาะ หนาวละ อ๋อ ต๋อนนี้หนาวอยู่เว้ย วันนี้ซ้ำจะขึ้นดอย ให้จะหนาวขนาด อ้าว ยินดีเน้อ 9134 จากตางใดหา ห้วยบ่อตองเจ้า ห้วยบ่อตอง ห้วยบ่อตอง เจ้า เออ เดี๋ยวอนุโมทนาด้วยนะเจ้า ด้วยเจ้า เจ้า ยินดีเน้อ ยินดีเน้อ รักษาสุขภาพนะเจ้า เออ เออ เจ้า เออ ขอบคุณเจ้า อ้าว 5 โมง 57 ค้างแหม 2-3 นาที อ้าว ฮับได้แหมสักสายสองสายอยู่ เออ อ้าว 5887 จากตางใดหา ไหว้สาเจ้า เออ ลุงเจ้า เออ เออ จากลำปางเจ้า แม่น้อย นาน้อย แม่น้อยเจ้า อ๋อ แม่น้อย ไฮ่นาน้อย เออ เจ้า ชัดเจนดี เออ เจ้า เออ ยินดีเน้อ เจ้า เจ้า สาธุเจ้า สาธุ อ้าว ฟังจากต้านตังหลาย รายงานผลก๋านฮับฟัง จากโน่นนั่นนี่ เมืองฝางว่าใดวันนี้ดักแวด เมืองฝางดักแวดเน้อ เอ้ ข่าวสารงานบุญตี้ต้านตังหลายได้ฟังไป บางอันก็แล้วละ บางอันก็เขียนไว้นี่ก็ยังงงๆ อยู่ว่า อันนี้ประชาสัมพันธ์ละยัง อันนี้บ่ได้ประชาสัมพันธ์ละยัง อย่างใดพ่องนี่นะ ก็ได้อู้ได้จ๋ากับต้านตังหลายเนาะว่า เออ งานบุญของเฮาต้านตังหลายเนี่ย มันจะมีไปเจื้อเอี้ยะ ไปเจื้อเอี้ยะ สั้นพ่อง ยาวพ่อง โวยพ่อง จ๊าพ่อง ไปอย่างอี้ เพราะว่าก๋านทำบุญสุนตานของเฮาจาวพุทธตังหลายเนี่ย มันจะทำกั๋นไปเรื่อยๆ เจื้อเอี้ยะ เนี่ย ดังนั้นก็ ใผอยู่ใก้ตางใด ใผมีหยังตางใดก็กิ๋นไปตานไป ทำหื้อเมื่อจิตยังลางสาบนี่ ถ้าว่า โอ้ จิตก็บ่ยัง ดังก็บ่สาบ ถึงแม้ว่าจิตก็ยัง ดังก็สาบ แต่ว่าไปบ่ได้นี่ นักแก่เนี่ย ก๋านทำบุญสุนตาน ฝากเปิ้นไปนี่ก็จะเถิงฮู้ บ่เถิงบ่ฮู้ มันบ่เต๋มใจ๋เหมือนกับเฮาต้านตังหลายทำมาคนเดียวเนี่ย มันสบาย สบาย สบาย ก๋านทำบุญสุนตานของเฮาต้านตังหลายนี่ ดังนั้นก็เจิญจวนเน้อ ข่าวสารงานบุญตางใด มีตางใด งานอะหยังตางใดก็ทำไป ต๋ามก๋ำลังตี้เฮาจะทำได้ ทำไปเรื่อยๆ เต๊อะ เมื่อจิตยังดังสาบนี่ ถ้าจิตก็บ่ยัง ดังก็บ่สาบ แล้วบ่สามารถจะทำหยังได้สักอย่างเน้อ ก็อู้จ๋ากับต้านตังหลายมาก็ครบถ้วนขบวนก๋านต๋ามเวลาตี้สถานีก๋ำหนดเนาะ ขอนำรายก๋านนี้จากต้านตังหลายไปก่อน วันศุกร์หน้าปะกั๋นใหม่ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง